ইন্টারভিউ গেছিলি? কিরম হলো? ঘষে দিয়েছি মোটামুটি। ঘষে দিয়েছো? দেখো তোমায় না ঘষে দেয় ওরা। না, ওই টাটাতে টাটা কোথায়? TCE তো। ইসিতে? ইসিতে দীপক বলে একটা ছেলে আছে আমার স্টুডেন্ট, রিয়া ম্যাডামদের ব্যাচে। ব্যাচটা হয়ে গেছে একজন, হ্যাঁ বেসিক কোশ্চেন ওরা বেস basic ইনস্টলেশন কি করে করব? হ্যাঁ, ওদের বেশি অটোমেটিক কাজ নেই। অটোমেটিক আইপি অ্যাড্রেস দেওয়ার জন্য আমি কি করব? ভালো ডাইরেক্টরি সার্ভিস কি, এসব জিজ্ঞাসা করছে। আচ্ছা, বলতে পেরেছো? এরাও Hello, good morning everybody. Today we are going to perform the practical of SG. कल हम लोग SG डिस्कस किए थे, एप्लीकेशन सिक्योरिटी ग्रुप कल हम लोग ने डिस्कस किया था. So आज हम लोग एप्लीकेशन सिक्योरिटी ग्रुप का प्रैक्टिकल देखेंगे. Then we'll configure load balancer like a practical NLP clustering मैं आज आपको दिखाऊंगा करके क्लाउड में. एंड लेट्स सी, अगर इसके बाद में टाइम आ जाता है तो हम लोग वर्चुअल नेटवर्क को पियरिंग करके देखेंगे, माने লাইভ রাউটিং দেখাবো, এর মধ্যে করা যাবে, ঠিক আছে? अच्छा नाउ फर्स्ट लेट्स ना पहले ना हम लोग एक डायग्राम बना लेते हैं कि क्या करने वाले हैं. तो এখানে কি করা হবে? নিজেকে দিকবে না হ্যাঁ, সপ্তর্ষি চাকরিটা পেয়ে যাওয়ার পর বহুত কথা বলছে না, আপনি একটু চেপে দিন। বাচ্চা ছেলে, আমি কাউকেই চেঁচামেচি করি না তেমন. এক একটা ছেলে বলে গায়ত্রী কালকে ওই ব্যাচে সবিতা ম্যাডামের ব্যাচে একদিন ক্লাস কামাই করে দিয়েছে. সবিতা ম্যাডাম বলছি তুমি এরকম কামাই করো? বলছি দেখো কি কি খেলা দেখাবে এখন তোমায়. হ্যাঁ, ওকে তুমি চেনো না, এই তো সবে এই তো শুরু হয়েছে দাঁড়া কামাই করা, ধরো ঘোস্ট হয়ে যাবে. কুশলকে মোটামুটি ব্যাচ ট্রান্সফারের আগে কুশলকে এমন লোকের হাতে দিয়েছি না, কুশল নাইট মেয়ার হয়ে যাবে, দেখো না. ম্যাম বলে তুমি আমার কাছে এলে তখন আবার ব্যাচ ট্রান্সফার হবে। কুশলকে একদম ঠিক ঠিক জায়গায় সার্ভিসে পাঠিয়ে দিয়েছে, ঠিক করেছে. বলছে एक्सक्यूज দেয় খালি, বাজে ছেলে. अच्छा, ये मेरा वेब सर्वर है, ठीक है ना, एंड दिस इज गोइंग टू बी माय डेटाबेस सर्वर. सो कल जैसे हम लोग ने डिस्कस किया था कि विल हैव ए वीनेट, हम लोग एक वीनेट रखेंगे, से हम लोग का इस वीनेट का नाम जेट वीनेट है, ठीक है? सो इस वीनेट के अंदर हम लोग एप्लीकेशन सिक्योरिटी ग्रुप कॉन्फ़िगर करेंगे, एंड इन एप्लीकेशन सिक्योरिटी ग्रुप व्हाट वी वांट दैट बिजनेस पॉलिसी एक लिख लेते हैं ताकि उससे ऊपर काम करेंगे. द बिजनेस पॉलिसी इज है, अरे कृष्णा ऐसा. So the business policy is number one, database server will not be accessible from internet. Database server will not be accessible from internet. पहला काम तो ये है, डेटाबेस सर्वर को इंटरनेट से डिस्कनेक्ट करना है. जॉब नंबर 2 is RDP will be allowed only for web server. Number 3, database server will be accessible only from web server. ठीक है, and একটা specification আছে using private IP address, ठीक है? ये रहा बात क्लियर ना. आप अभी यहाँ पे थोड़ा अगर इसको हम लोग और क्रिटिकल बनाएंगे कि ये जो वर्चुअल नेटवर्क है, ये दोनों वर्चुअल नेटवर्क में वेब सर्वर भी है और डेटाबेस सर्वर भी है. So we'll separate the web server and database server into separate subnets. ये आपका एक सबनेट होगा एंड ये आपका एक सेपरेट सबनेट होगा. तो ऐसा क्या बोलते हैं, सबनेट इसलिए अलग करेंगे कि अगर ये वाला सबनेट का ये डेटाबेस सर्वर मेंबर होगा,
ये वाला सबनेट का अगर डेटाबेस सर्वर मेंबर होगा ना, सो आपका थोड़ा सा ये क्या बोलते हैं তোমরা কি বলো ওটাকে লুপहोल्स বাড়বে, लूपहोल्स थोड़ा इंक्रीज होगा, बिकॉज ये सबनेट इज अलाउड टू द इंटरनेट। तो अगर ये इसके अंदर में रहेगा ना, इट विल माने एक चांस हो जाता है कॉम्प्रोमाइज होने का, थोड़ा सा चांस है, इसलिए इसका सबनेट को सेपरेट रखेंगे जितना डेटाबेस सर्वर आपका होगा। ठीक है, तो इसका नाम दे देते हैं वेब सबनेट। आईपी एड्रेस और इंस्टेंस सभी दे दो, and the IP address will be 172.19.10.0/24 এই নেটওয়ার্কের থাকবে। and database ডিবি সাবনেট দিয়ে দিচ্ছি এটার নাম ডিবি সাবনেট, इसका রেঞ্জ 172.19.20.0/24 এই নেটওয়ার্কটা। ঠিক আছে, হলো, এইটা হচ্ছে টোপোলজিটা। ঠিক আছে, সবাই এঁকে নাও ছবিটা, পরবর্তী প্র্যাকটিক্যালটার উপরে। এটা আমরা কোন প্র্যাকটিক্যাল করতে যাচ্ছি? উই আর পারফর্মিং এএসজি অ্যাপ্লিকেশন সিকিউরিটি কোড। এই সেম জিনিস এডব্লিউএস এও আছে। सर फिजिकल मशीन फिजिकल क्लाउड है सर, वर्चुअल क्लाउड दोनों आपस में कनेक्ट हो सकता है एजूर हाइब्रिड क्लाउड कॉन्सेप्ट है, हो सकता है। সপ্তর্ষি, ল্যাপটপ ফ্যাপটপ কিনে নে এবার। আছে সপ্তর্ষি বড়লোক আছে না? দুদিন আগে এবার পুজোতে একটা মোবাইল কিনে দেবে বলেছে বাড়ি থেকে। একটা মোবাইল কেনো বাবা, আরে একটা কম দামের মোবাইল কেনো না, তোমার চলেবেল মোবাইল কেনো একটা, যেটা তোমার লাগবে। এদিকে তো হচ্ছে না, না বন্ধ হয়ে যাচ্ছে, খুলছে না, ওটা তোমার ডে টু ডে লাগছে জিনিসটা, না চলছে না, থেমে যাচ্ছে। আমি তোমায় বলবো একটা কথা, 12-15 হাজার টাকা দিয়ে একটা মডেলার ফোন কিনে নাও, দৌড়বে। বেশি টাকা ইনভেস্টই করার নেই ফোনের মধ্যে। মটোরোলা ফোন গুলো খুব ভালো, 20,000 টাকার আন্ডারে সলিড ফোন বার করছে। ভাবো, এক্সিকিউট করতে হয়, ভাবলে হবে না। ও গরিব মানুষ বলছে, ও বুঝতে পারছিস না। বাজাজ ফিনান্স 1 টাকাও লাগে না এক্সট্রা, প্রসেসিং ফিস লাগে 400-500 টাকা, 600 টাকা। ওই কিনেই নাও, পুজোতে একটা নিজেকে ফোন গিফট করো। বয়স হয়ে যাচ্ছে মনে হচ্ছে দিন দিন। চাকরি পেলে তো কিনবেই দেওয়া, চাকরি পেলে জন্য এই কোম্পানিটা দেখে রাখো, এটা চাকরি পাওয়ার পরে কিনতে হয়, ফল কোম্পানি। হয়েছে, সবার ছবিটা আঁকা হয়ে গেছে, চলো তাহলে শুরু করি। So we'll start with the resource group creation.
তো ফার্স্টে আমরা একটা রিসোর্স গ্রুপ তৈরি করব, RG1 দিয়ে দেবো। গুড মর্নিং স্যার। স্যার খুব গেঞ্জি কিনছে, স্যার বহুত খরচা করে নিচ্ছে এই মাসটা, রোজ জিজ্ঞেস করে সন্ধ্যাবেলা কিনে আনছে, কিছু করার নেই, ম্যাম ধরে ফেলছে না। স্যার বলে ঘুরে দাঁড়িয়ে এই লোকটা আমার পেপার থেকে জেটকিং এলো, ঘুরে দেখে নবরাত্রি চলছে। নবরাত্রি দিনে যে রং বলে দিচ্ছে না পরে খুব খারাপ খারাপ বলছে। প্রত্যেক বছর আমি 7 বছর ধরে 7 রকম জামা কিনছি। এটা আগের আমার তো আছে, ঠিক আছে তো। স্যারকে দেখি রোজ হোয়াইট শার্ট পরে লোকটা, স্যারকে বলছি পরে আসতে হবে। ক্যাজুয়াল থেকে জেটকিং লাল রঙের গেঞ্জিটা স্যার পরে। আদমি লম্বা চওড়া হয় তো। চল এবার আমরা ভিনেটটা তৈরি করি। সো একটা ভিনেট বানাবো আগে, এক নর্মাল ভিনেট বানা লেতে হ্যাঁ। তো আরজি সিলেক্ট হয়ে গেছে, ভার্চুয়াল নেটওয়ার্কটার নাম জেড ভিনেট দিয়ে দিচ্ছি আমি, জেড ভিনেট, ঠিক আছে। নেক্সট, এখানে তো কিছু করার নেই, यहाँ पे तो कुछ नहीं करना है। নেক্সট, আচ্ছা আমাদের পছন্দ মতো নেটওয়ার্কটা নিয়ে নেবো আমরা। তো 10 তো নেবো না, তো ওদের 172.19.0.0 নিলাম হ্যাঁ। এর আন্ডারে সাবনেট, দুটো সাবনেট অ্যাড করতে হবে, তো ক্রিয়েট 2 সাবনেটস হ্যাঁ। সো প্রথম যে সাবনেটটার নাম আমি দিচ্ছি সেটা হচ্ছে ওয়েব সাবনেট, ঠিক আছে। আচ্ছা স্টার্টিং আইপি অ্যাড্রেস, আচ্ছা রেঞ্জটা এখান থেকে আমি নেব 172.19.10, ঠিক আছে না। এখানে আর কিছু করার দরকার নেই, এখানে আমরা অ্যাড করে দিলাম, একটা সাবনেট এসে গেছে দেখো, অ্যাড এ সাবনেট, এখান থেকে নাম দিয়ে দিচ্ছি আমরা, এটা ডিবি সাবনেট, এটাকে 172.19.10.20 করে দিচ্ছি, ঠিক আছে। দুটো সাবনেট এসে গেছে আমাদের। নেক্সট, নেক্সট, एडब्ल्यूएस যখন पढ़বে দেখবে प्रैक्टिकलটা অনেক তাড়াতাড়ি হচ্ছে। एडब्ल्यूएस में क्लाउड में जो अप्लायंसेस है वो थोड़ा जल्दी क्रिएट होता है इन कंपेयरिंग टू एजूर। एडब्ल्यूएस थोड़ा सा फास्ट है इससे, বাট মুশকিল ওইটাই যে তোমাকে 1 বাই 1 সবকটা ইন্ডিভিজুয়ালি ডিलीट করতে হবে, रिसोर्स ग्रुप कॉन्सेप्ट नहीं। अब जब बनाओगे ना 1 बाई 1 आपको याद रखना पड़ेगा, इजी टू इंस्टॉल डिलीट करो, नेटवर्क सिक्योरिटी ग्रुप डिलीट करो, পাবলিক আইপি রিলিজ করো, এক একটা করে জিনিস করতে হবে। দে হ্যাভ এ ড্যাশবোর্ড, ওদের একটা ড্যাশবোর্ড আছে, ওই ড্যাশবোর্ডের মধ্যেই সমস্ত কিছু রয়েছে, বাট তোমাকে ওয়ান ইন্ডিভিজুয়ালি ডিलीट করতে হবে। वहाँ दिखाएगा तो सर क्या क्या हाँ दिखाएगा, बट एजूर जैसा नहीं है कि बिना टेंशन का रिसोर्स ग्रुप उड़ा दिए सब हो जाएगा। ক্লাস আছে কবে থেকে? আজকে কটা থেকে? 9 না রোজ সাথে ব্যাচ নিয়ে নেবো হ্যাঁ। কি পড়াতে হবে? দেখো, তোমাদের কি চলছে গো ব্যাচে? পাইথন ও বাবা মাগো, না থাক, ফার্স্ট ক্লাস ও না তাহলে প্র্যাকটিস, ওই জিনিসটা আমি জানি না, জানতে চাই না সেটা কথা বলা যাবে না। চলো জেড ভিনেট হয়ে গেছে, সাবনেটে যাচ্ছি, দুটো সাবনেটও হয়ে গেছে। তাহলে ফার্স্ট আমরা যদি স্টেপ ওয়াইজ লিখি কি করছি, আমরা এরকম ভাবে লিখছি, 1 নম্বর ক্রিয়েট এ আরজি, আমরা এখানে আরজি বানিয়েছি RG1, স্টেপ নাম্বার 1 হয়ে গেল। স্টেপ 2 ক্রিয়েট এ ভিনেট, আমরা ভিনেট বানিয়েছি জেড ভিনেট। Next is create 2 subnets. বড় মাছ তোকেই আসছে ডিনার করতে, স্যার ভাই সপ্তর্ষি ব্রেকফাস্টে হবে। আপনার সঙ্গে কোনো পুরনো দুশ্মনী কথা ছিল টিল নাকি চলে এসেছে না কন্ট্রাডিতে? ক্রিয়েট আমার সাথে আর কার দুশ্মনী, গাও আদমি, সপ্তর্ষি সাথে কালো জাদু করেছে। কালো জাদু ফাদু আমার উপর চলবে না, কালো জাদু ভাবে এই একটা মরা লোক দিয়ে কি করবে। ইয়েস প্লিজ, কেন প্র্যাকটিস করবে? হ্যাঁ এই জায়গা করো, ঈশান প্র্যাকটিস করতে যাচ্ছে, হাল্লা চলেছে জিততে। আচ্ছা ক্রিয়েট 2 সাবনেটস, আমরা যে প্রথম সাবনেটটা বানাচ্ছি তার নাম দিচ্ছি আমরা ওয়েব সাবনেট,
যেটার আমরা অ্যাড্রেস রেঞ্জটা দিচ্ছি 172.1910.0/24 এন্ড আমরা যে পরের সাবনেটটা বানাচ্ছি তার নাম ডিবি সাবনেট, যার অ্যাড্রেস রেঞ্জটা আমি দিচ্ছি 172.19.20.0/24। ঠিক আছে, इतना दूर तक सबको क्लियर है? এটা স্টেপ, হ্যাঁ, এইভাবে লিখতে চলো। এবার যেটা नाउ देयर इज ए चेकिंग इज कि दोनों सिस्टम को पब्लिक आईपी मिला है या नहीं। अभी आपको दो वीएम क्रिएट करना है, एक डेटाबेस के लिए एक वीएम और एक वेब सर्वर के लिए एक वीएम। तो नाउ क्रिएट 2 वीएम, create 2 VM, one for web server, উইন্ডোজ ই নেবে, হ্যাঁ উইন্ডোজ VM নেবে, কোনো অসুবিধা নেই। এটা WinVM1 নাম দিচ্ছি আর डेटाबेस के लिए भी एक DBVM বা DB सर्वर DB WinVM2 ही करी, WinVM2 এর নামটা পাল্টে দিই, WinVM2 वेब और WinVM2 DB। ठीक है, ये दोनों VM आपको क्रिएट करना है। पहला वाला VM वेब सर्वर सबनेट में जाएगा और डेटाबेस वाला VM DB सबनेट में जाएगा। ओके, तो এটাও লিখে দিচ্ছি এখানে, কানেক্ট वेब सर्वर टू वेब सबनेट, कनेक्ट DB सर्वर टू DB सबनेट। सर VM बनाने के बाद सबनेट क्रिएट कर सकते हैं? नहीं, ड्यूरिंग क्रिएशन ही क्रिएट कर सकते हैं। गुड क्वेश्चन, ये एक इंटरव्यू भी है, इंटरव्यू क्वेश्चन भी है। यू कैन नॉट चेंज योर वर्चुअल नेटवर्क आफ्टर क्रिएशन, ड्यूरिंग क्रिएशन ही आपको सिलेक्ट करना पड़ेगा, ऑप्शन नहीं है। এই 6টা স্টেপ আমরা করি আগে, তারপর আগে যাচ্ছি। চলো, তো নাও আই হ্যাভ মাই সাবনেটস হিয়ার। নাও আই এম কামিং টু ভার্চুয়াল মেশিন, ক্রিएट एजूर वर्चुअल मशीन। এবার এইখানে একটা AWS যখন করবে তোমরা, जब आप यहाँ पे AWS के ऊपर ये प्रैक्टिकल करोगे ना, so AWS में एक बेनिफिट है करने का, दैट इज कि आप ना इंडिविजुअली 1 by 1 VM नहीं क्रिएट करना पड़ता है। यू कैन सिलेक्ट द नंबर ऑफ VM यू वांट टू क्रिएट। सपोज आपको विंडोज सर्वर का 10 VM चाहिए, यू डू नॉट नीड टू डू द स्टेप फॉर 10 टाइम्स। आप बोल नाउ काउंट EC2 काउंट দেয় ওখানে, মানে EC2 বলে, EC2 ইনস্ট্যান্স মানে ইলাস্টিক কম্পিউট ক্লাউড। ইনস্ট্যান্সের নাম্বার যদি তুমি 20 দিয়ে দাও না, অটোমেটিক সেম কনফিগারেশনে 20টা VM তৈরি হয়ে যাবে। এখানে কিন্তু এই জিনিসটা হয় না। से आप ये बोले साबित तो VM इंस्टॉल कर सकते नहीं कर सकते हैं, बट स्टेप्स तुम उधर इमेज कैप्चर करके रख सकते हो, स्टेप्स कम कर सकते हो, बट करना तुमको होगा। वो एट ए टाइम 1 स्टेप में ही तुम काउंट बता दोगे तो ये कॉन्फ़िगरेशन का ये काउंट का सिस्टम बन जाएगा, ये पॉसिबल नहीं है। दिस इज द थिंग, यहाँ में तुम ऑटोमेशन कर सकते हो, बाद में कर सकते हो, बट ड्यूरिंग क्रिएशन नहीं कर सकते, तुमको एक्स्ट्रा कुछ करना पड़ेगा। वहां पे कुछ नहीं, जस्ट मेंशन द नंबर्स एंड VM विल बी क्रिएटेड। একটা ছোট ছোট ডিফারেন্স এগুলো, 4 साल डिपेंड्स। हाँ 4 साल का डिफरेंस है ये, करेक्ट करेक्ट सही है। अच्छा, रिसोर्स ग्रुप RG1, वर्चुअल मशीन नेम WinVM1 वेब, তাই তো উইন্ডোজ সার্ভার 16 থাকুক, স্ট্যান্ডার্ড B2S, ওয়েব অ্যাডমিন নাম দিচ্ছি, ওয়েব অ্যাডমিন, পাসওয়ার্ড ডিস্ক স্ট্যান্ডার্ড SSD। নেক্সট जेडबीनेट নিয়েছে, DB सबनेट নিয়েছে, এটাকে वेब सबनेट করতে হবে, তাই তো। पब्लिक IP ले लिया, इनबाउंड पोर्ट ठीक है, पब्लिक IP डिलीट होगा आफ्टर डिलीशन। नेक्स्ट কি হয়ে যাবে সফটওয়্যার কি কষ্ট আমায় বল,
মাছিটা তোকে কামড়ে দিচ্ছে, ঠিক আছে, ওরকম ক্ষমা জ্ঞান না করে দে, ও একটা প্রাণী। ঠিক আছে। सेलेक्ट करते हैं ना एडवांस या परफेक्ट कि अगर वीएम क्लिक करते हैं तो पब्लिक आईपी डिलीट हो जाएगा इन केस टिक आउट करना भूल गए भूल गए तो बाद में पब्लिक आईपी सर्च करना है और उसको रिलीज कर देना है। यहाँ पे पब्लिक आईपी आप सर्च कर सकते हैं, देखो पब्लिक आईपी एड्रेसेस है ना, यहाँ पे सर्च करके ना, इफ यू हैव एनी पब्लिक आईपी इट विल बी लिस्टेड हियर, सिलेक्ट करके डिलीट कर देना। हाँ, sometimes happens, sometime happens। इंस्टीट्यूट में होना इसीलिए समझ में नहीं आता है फिर में जाओ तब समझ में आएगा सही बात। चारों तरफ से स्पेशल ठीक है ना हाँ, बहुत you have to do lots of things, no, एक साथ में। Nobody is going to listen. If you have 3 managers, they are going to assign you 3 different jobs. Now it is your job to manage 3 of them. Priority समझना पड़ेगा, किसके साथ तुम्हारा अच्छा रिश्ता है ये समझना पड़ेगा, बहुत there are lots of things you have to manage। वो बोलना आसान है, when you say, नहीं सच में it is very difficult। उसी एक्चुअल में जब whenever a person gets a job, he gets salary of you say 18-20,000 salary, so that salary is for getting the job and doing the basic level job, but whenever you are reaching at 50,000 60,000 na, you don't get the money for only your technical skills, you have to have some management skill as well। थोड़ा बहुत आपको मैनेजमेंट करना पड़ेगा। आई एम नॉट सेइंग दैट यू नीड टू मैनेज द टीम एंड ऑल, बट प्रायोरिटी मैनेज करना, अपना काम को प्रॉपर एक शेड्यूलिंग करना, टाइमली सबको कंप्लीशन करना, रिपोर्ट जनरेट करना, अच्छे से बात करना भी एक सैलरी के साथ आ जाता है। व्हेन यू गेट ए 70,000 सैलरी ना, यू कैन नॉट शाउट ऑन एनीबॉडी, तुम चिल्ला ही नहीं सकते। यू नीड टू टेक केयर ऑफ इट, है ना। अगर कोई सोचो आज को कोई नया कोई एक फैकल्टी ज्वाइन करता है, ही कैन बी नॉलेजेबल, मैं ऐसा नहीं बोल रहा हूँ कि मुझे पता है उसको नहीं पता है, बट व्हेन ही और शी माने गेट स्टक एनीवेयर, माने वो कोई भी जगह पे अगर फंस जाता है ना, इट इज माय रिस्पॉन्सिबिलिटी टू हेल्प हिम और हेल्प हर। ये कोई बोलेगा नहीं तुमको आगे, यू नीड टू, आपको आगे जाना है। इफ यू बी प्रोएक्टिव ना, तुम्हारा आर्थिक जीवन झमेला ही मिटेगा। तुमको आगे जाके क्या दिक्कत है, इफ यू से समबडी ना कि क्या दिक्कत है बताओ, उसमें उसका 90% प्रॉब्लम सॉल्व हो जाता है। बी हेल्पफुल ऑलवेज, हाँ हेल्पफुल होना ही पड़ेगा, क्योंकि कल आज अगर तुम ऐसा नहीं सोच के करो कि कल वो हमको हेल्प करेगा, बट ये एक नेचर होना चाहिए सबका कि व्हाट एवर मे बी द प्रॉब्लम, हम लोग है ना देख लेंगे। উইন VM2 DB, তাই তো? এটাও থাক সার্ভারই, এটাতে আমরা DB অ্যাডমিন ইউজার নেম দিচ্ছি। আচ্ছা, এখানে সিলেক্টেড ইনবাউন্ড পোর্ট আনচেক করে দিলাম, হ্যাঁ, নো পোর্ট। আচ্ছা থাকুক RDB, পরে এটাকে সরিয়ে দেবো, ওখান থেকে রুল থেকে সরিয়ে দেবো। নেক্সট ডিস্ক, DB সাবনেটই নিয়েছে, ঠিক আছে তাহলে। वो एक कॉल आउट हो गया तो दूसरा था হ্যাঁ, कल तक का रिकॉर्डिंग अपलोड कर दिया है, देख लेना। टेलीग्राम पे शायद नहीं किया मैंने, गूगल क्लासरूम पे किया ना, उस टाइम पे थोड़ा खाली था। চাই তোমার, দেখছি।
ওটা একটা এমন জিনিস না, মানে দেয়া যায় না। ঠিক আছে, আমি দেখ, I'll give it, don't worry, don't worry। ठीक है यार, देखते हैं मैं কি করতে পারি। अच्छा, तो मेरा दोनों VM क्रिएट हो गया। अच्छा, नाउ फर्स्ट थिंग, এবার হচ্ছে কি, তোমাকে চেক করতে হবে, आपको चेक करना है इसमें क्या लिखा है? कौन सा VM2 ये बोलता है एजेंट इज नॉट रेडी, कुछ नहीं हुआ है, वो आरडीपी एनेबल हो रहा है बैकएंड में। हाँ, এই দেখো না, এটা এখনো ক্রিয়েটিং অবস্থায় আছে, স্ট্যাটাসটা দেখো, রানিং হলে ওটা চলে যাবে, এটা রানিং होगा ना। अच्छा, सो ये दोनों वर्चुअल मशीन मेरा क्रिएट हो गया है। नाउ लेट मी चेक whether I can access the web server। नेटवर्क सेटिंग से ही देख सकते हैं, थोड़ा सा नीचे स्क्रॉल करेंगे, देखो आरडीपी টা অ্যালাউ করা আছে, आरडीपी is allowed, but if you go to your second virtual machine db network settings, either also RDP is allowed। So what you need to do, आपको क्या करना है, इसका नेटवर्क सेटिंग्स जो है RDP को सिलेक्ट करके ना, এটা আবার নেটওয়ার্ক সিকিউরিটি গ্রুপ আছে, দেখো এর মধ্যে একটা WinVM2 DBNSG। तो नाउ इसको डिलीट कर दो। यहाँ पे अगर आप नेटवर्क सिक्योरिटी ग्रुप सर्च करते हो तो ये जो डीबी है ना, इसमें जाएंगे, जाके इसका इनबाउंड सिक्योरिटी रूल था ना, ये इसको सिलेक्ट करके डिलीट कर दे, गया, ये सर आरडीपी तो हट गया सर। RDP हट गया। सर तो ये रूल्स लगा के उठा ला सकते थे नहीं, क्या जरूरत क्या है, हम लोग तो एप्लीकेशन सिक्योरिटी रूल्स लगाएंगे। देखो ये पे कुछ नहीं है, अभी अगर आप होम पे जाते हो, इफ यू गो टू वर्चुअल मशीन एंड इफ यू गो टू योर बस, ওখানটা বস, ক্যামেরার উপর নড়াচড়া করিস না, দেখো এটাকে একটু রিফ্রেশ দিতে হবে একটা, it is gone, no rules are there। So if I want to access the web server from internet, I can do it। ये मेरा public IP address है, I'm just accessing this। web admin, so this is my web server। এবার একটা ওয়েব সার্ভার বানিয়ে নিতে হবে, यहाँ पे हमको एक वेब सर्वर बना लेना पड़ेगा। So let me create the web server here। আমি ভাবছি এতক্ষণ nginx ইনস্টল করতাম, জবাজব হয়ে যেত, ফালতু का विंडोज সার্ভার ইনস্টল यस सर है देखा देखा, सब कुछ प्रैक्टिस करो। You have completed nginx, you have remembered nginx, now practice web server as well। DNF install nginx, yes। Add features, next, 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 install। E, right? Much। আমরা ইনভাইট করেছিলাম রাত্রিবেলা, বুঝলে না, এসে অনেকটা খাওয়া দাওয়ার পর আর বাড়ি ফিরতে পারেনি, তাই এখানটা সকালে একটু মর্নিং ওয়াক করে নিচ্ছে।
কিরকম প্রশ্ন করে, বলছে মাঝিটা এলো কোত্থেকে, ঢুকছে বেরোচ্ছে লোকজন, বাইরের গেটটা খুলছে না, ঢুকে এসছে, হয়তো বুঝতে পারেনি, এই ভুল হ্যাবিটেটে চলে এসছে। सुनते हुए तो चलो হতে পারে ওর বন্ধু বান্ধবরা ওকে ছেড়ে দিয়েছে। तो वो भी अपना दुनिया में जाएगा बढ़िया আরে এত বড় বড় বলবে, এত বড় বড় মানুষ দেখেছি। আপনার কাছে এখন শিখতে এসেছে। সেই তো, तो कुछ भी বলছে এরা। চলো, এটা হয়ে গেছে ইনস্টল। নাও আমাদেরকে যেতে হবে দিস পিসিতে। কাস্টম করবার দরকার নেই, ওতে টাইম ওয়েস্ট হবে, যেটা আছে ওটাই চালিয়ে দাও। inetpub www root, এর ভিতরে এই যে পিএনজি ফাইলটা রয়েছে, এটাকে ওপেন উইথ পেন্ট করো, এর মধ্যে নাম লিখে দাও। ठीक है, सेव कर दिए हम लोग इसको। नाउ इफ वी अलाउ HTTP इनबाउंड, इसका नेटवर्क सेटिंग्स में जाके जब आप लोग भी प्रैक्टिकल करोगे ना, 1 बाय 1 टेस्ट करते हुए चलना, तो पता चलेगा इतना दूर तक एकदम करेक्ट है। सर्विस में जस्ट वी नीड टू अलाउ HTTP, अलाउ করে দিলাম add। হয়ে গেছে সিকিউরিটি রুল ক্রিয়েট। নাও we need to access it from the internet। As you can see, your web server is working properly। मेरा पहला काम खत्म। एबार ये मेरा काम हो गया। Now what you need to do, you need to create, ये तो कनेक्ट हो गया, सब कुछ हो गया। स्टेप नंबर 7, create 2 application security group। web ASG, let's say ধরো নাম দিচ্ছি web_ASG for web server and DB_ASG for DB server। ठीक है, লিখেছো? এখানে সার্চ করো ASG বলে, एप्लीकेशन सिक्योरिटी ग्रुप खुले गल। কোনো एप्लीकेशन सिक्योरिटी ग्रुप बाय डिफॉल्ट तो नहीं है, आपको क्रिएट करना है, तो क्रिएट, सिलेक्ट रिसोर्स ग्रुप, नाम web_ASG, review and create। ও ডিপ্লয়মেন্ট হয়ে যেতে চাইছে। ধরে মারতে পারছে না, না হয়ে গেল একটা তৈরি। নেক্সট আবার সেম ভাবে सर्च করছি আমরা ASG, रिफ्रेश करेंगे तो ये वाला आ जाएगा। तो কোথায় রে, এসে গেছে। क्रिएट RG DBASG, review and create।
अभी क्या ये दोनों एएसजी दोनों वर्चुअल मशीन के साथ कनेक्ट करना है. Now you have to connect both the ASG to the virtual machine. Step 8. Connect ASG to VM as per VM. আর বেশি as per লিখলে ভুল হবে. এরকম ভাবে ABCD করে দিচ্ছি. Web ASG to web server. And DB ASG to DB server. ठीक है. Connect ASG to virtual machine, Web ASG to web server, DB ASG to DB server. चलो इस स्टेपটা লিখবো. দুটো তৈরি হয়ে গেছে তো. নাও একবার চেক कर लो. एप्लीकेशन सिक्योरिटी ग्रुप ऐसे दोनों एसजी मेरा अवेलेबल है. अच्छा, इसके बाद व्हाट यू नीड टू डू, नाउ गो टू वर्चुअल मशीन. लिखो गो टू वर्चुअल मशीन. गो टू वर्चुअल मशीन. सिलेक्ट वेब सर्वर. गो टू वर्चुअल मशीन. सिलेक्ट वेब सर्वर. Go to virtual machine, select web server, select network, না select application security group. এই দেখো এখানে এসজি অপশন আছে নেটওয়ার্কিং এর মধ্যে. কিরম ভাবে করলাম, go to virtual machine, go to web server, networking tab, उसके अंदर application security group. Select networking, then select application security group. ঈশান প্র্যাকটিক্যাল গুলো জিএনএসসি তে কর, প্যাকেট টেসার মার্কেটে চলবে না. হ্যাঁ, যা ফিজিক্যাল রাউটার সুইচে কর. বারবার বলছি প্যাকেট টেসারের জীবন না বাবা. এদেরকেও বলেছি, তোকেও বলছি, সবাইকে বলছি এক কথা, যতই কমান্ড চালিয়ে নাও ফিজিক্যাল সুইচটা হাতে দিলে হাতে ঠক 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 করে কাঁদবে. বুঝলে? হয়েছে অ্যাপ্লিকেশন সিকিউরিটি গ্রুপ. এখান থেকে অ্যাড এএসজি, এই দেখো এখানে অপশন অ্যাড এএসজি. Now which ASG you want to connect to web server? Web ASG. Select, check the web ASG and add. Select ASG, check the ASG, add. দেখো এখানে নোটিফিকেশন আসছে, এই যে আপডেটিং নেটওয়ার্ক ইন্টারফেস. হয়ে গেছে অ্যাড. অ্যাড হয়ে গেল. এটা দেখো আবার দেখাবো. এটা হলো তো ওয়েব সার্ভারেরটা. নাও গো টু ডিবি সার্ভার. গো টু ডিবি সার্ভার. গেছি. নেটওয়ার্কিং ব্লেড, এটাকে ব্লেড বলে. হ্যাঁ, দিস ইজ কল্ড ব্লেডস. নেটওয়ার্কিং ব্লেডস ASG. add ASG, select DBASG, add. सेम ऑप्शन. वेब सर्वर के साथ वेब ASG कनेक्ट होगा, DB सर्वर के साथ DB ASG कनेक्ट होगा. तो इधर पे आ जाएगा. वेट करना पड़ेगा थोड़ा सा, 30 सेकंड. नाउ एप्लीकेशन सिक्योरिटी ग्रुप का रूल्स क्रिएट होगा. इसके बाद ही आपका मेन ये सेटअप हुआ पूरा. नाउ यू हैव टू क्रिएट द रूल्स. एक्चुअली ये प्रैक्टिकल का मैं इसलिए आपको रिलेट नहीं करवा सकता नेटवर्किंग में, बिकॉज इसका रिलेशन इज विथ CCNP. वहां पे रूट मैप है. देयर इज रूट मैप कॉन्सेप्ट इन लाइक इट इज ए. ईशान दादा ये कौन है? কি হয়েছে, কি সমস্যা? মানে প্লেসমেন্টের যে নেটওয়ার্ক কেবলের সাথে সুতো কানেক্ট নিজে করো, আসছে না. আসবে, চেষ্টা করো. কে বললো? সীতামণি বলল ঈশান তুমি চেষ্টা করো না, চেষ্টা করো. দেখো আমি তোমাকে বলে দিচ্ছি কিভাবে টেস্ট করবে. প্রথম কাজ হচ্ছে সুইচটায় পাওয়ার আসছে কিনা. সুইচের পাওয়ারটা চেক করে নিলে, লাইট জ্বললেই পাওয়ার আসছে. 1 নম্বর, যে যে পোর্টে কেবল লাগানো আছে ওই পোর্টের করেসপন্ডিং একটা করে এলইডি আছে, চেক করো এলইডিটা জ্বলছে কিনা. ঠিক আছে, ধরো 5টা পোর্ট লাগানো আছে, তাহলে পোর্টের নিচে 1 2 3 4 লেখা আছে. ধরো 1 নম্বর পোর্টে কেবল লাগিয়েছো, 1 নম্বর পোর্টের যে এলইডিটা ওটা জ্বলছে কিনা দেখো. যদি না জ্বলে তাহলে কেবলটা মুশকিল আছে.
টেবিলটা প্রপারলি লাগাবে, একবার খুলে একবার লাগাও বা অন্য একটা পোর্টে লাগাও, এরকম ভাবে করো, ঠিক আছে? এনআইসি চেক করো, ওতে ব্লিঙ্ক করবে, করো, নিজে করো, ঈশান তো পারে, তোমাকে শিখতে হবে তো। এটা হলো, আগে যাই, এটা হয়ে গেল আমাদের। নাও ক্রিয়েট অ্যাপ্লিকেশন সিকিউরিটি গ্রুপ রুলস। এবার লেখো ক্রিয়েটিং রুলস। লাস্ট এইখানটা কোথায় লিখবো? এই সাইডটা লিখে দিচ্ছি, হ্যাঁ। স্টেপ নাম্বার 9, create a inbound rule in DB। জয়সন যা, কিছু করবি না, ওদেরকে দিয়ে করাবি, তুই কিছু করবি না, দাঁড়িয়ে থাকবি চুপ করে, দেখবি কি হয়েছে, ইনস্ট্রাক্ট করবি, করে দিবি না, করবে ওরাই। क्रिएट ए इनबाउंड रूल इन DB सर्वर। इनबाउंड रूल DB सर्वर में क्रिएट करना होगा फ्रॉम एप्लीकेशन से। क्या रूल होगा? दैट only web server will access it using local IP address। ये रूल आपको क्रिएट करना है। कैसे करना है ये देखेंगे अभी। কালকে স্যার হেড অফিস থেকে কল করেছিল, বলছে সেন্টারে কোনো প্রবলেম আছে না। তারপর তারপরে কি নাম জিজ্ঞেস করবি তো, আপনি কে বলছেন? চেকিং এর মানে हेड ऑफिस से पता नहीं एस से कुछ नाम एस एस से नाम संजय शाह। চেকিং হেড অফিস মুম্বাই থেকে বলবো। हाँ जिज्ञेस कर, बोले अपना नाम की, हमको तो नाम बता दे बोलना उसका, आपका नाम क्या है, क्या मैं आपका शुभ नाम जान सकता हूँ? खुश होकर बोल देगा नाम अपना। ওরা পিডি ক্লাস করেনি না, ওরা এগুলো শুনতে পেলে ভালোবাসবে। হয়েছে লেখা? এবার চলো DBBM এ আছি আমরা। নাও গো টু ডেটাবেস মেশিন। হ্যাঁ, ডিবি সার্ভারে চলো, নেটওয়ার্কিং ট্যাবে চলো, ডিবি সার্ভার, নেটওয়ার্কিং, দেন নেটওয়ার্ক সেটিংস। ডিবি সার্ভার, দেন নেটওয়ার্কিং, দেন নেটওয়ার্ক সেটিংस। अच्छा, सर ये एसजी कनेक्ट करने के बाद आप हाँ, दोनों के साथ, दोनों का एसडी कनेक्ट हो गया ना, रूल आएगा एसडी के साथ। यहाँ से क्रिएट पोर्ट रूल, इनबाउंड पोर्ट रूल देखो, यही तो ऑप्शन, क्रिएट पोर्ट रूल देन इनबाउंड पोर्ट रूल। क्रिएट पोर्ट रूल देन इनबाउंड पोर्ट रूल। अच्छा, এখানে সোর্স, ঠিক, এবার ভালো করে লেখো, কিরকম ভাবে লিখবে এটা? এটা লিখবে হচ্ছে প্রত্যেকটা ট্যাব কোলন তার কি অপশন, এইভাবে লেখো। হ্যাঁ, সোর্স, সোর্সে সিলেক্ট করো एएसजी, सोर्स में सिलेक्ट करो एएसजी, इन सोर्स सिलेक्ट एएसजी, माने कोई एक एप्लीकेशन सिक्योरिटी ग्रुप से आएगा। नीचे पूछ रहा है कौन सा एप्लीकेशन ग्रुप से आएगा, तो इनबाउंड ट्रैफिक कहां से आएगा? वेब सर्वर से आएगा, तो सिलेक्ट वेब एएसजी। ठीक है, सोर्स माने ट्रैफिक आएगा कहां से, सोर्स पोर्ट रेंज এটা স্টারই থাকবে। सोर्स के वहां पे अगर कोई ओवरलोडिंग नेट किया हुआ है तो कोई भी पोर्ट हो सकता है, दैट आई डोंट नो। डेस्टिनेशन, कौन सा डेस्टिनेशन पे आएगा? डीबी सर्वर। तो नेटवर्किंग में डीबी सर्वर का आइडेंटिफिकेशन इज थ्रू एएसजी, द डेस्टिनेशन एएसजी। वेब सर्वर से होके डेटाबेस सर्वर में जाएगा। हाँ, পোর্ট রেঞ্জ পোর্ট রেঞ্জ হচ্ছে সোর্সের কোন পোর্ট থেকে রিকোয়েস্টটা এলে আমি নেব। এবার যদি দাঁড়া বলতে, এবার যদি ধর ডিফল্ট পোর্টে আছে, ধর আমি 8DB অ্যাক্সেস করব, তো 8DB ডিফল্ট পোর্ট নাম্বার 3389। এবার যদি ওখানে পোর্টটাকে মানে কাস্টমাইজ করা থাকে, তুই এখানে 3389 যদি অ্যালাউ করলি, আর যদি ওয়েব সার্ভারের এন্ডে 3389 এ 8DB না চলে,
তাহলে সে অ্যাক্সেস পাবে না, তাই ওটাকে স্টার মেরে রাখ, যেটা হবে সেটা, जो होगा वही। ठीक है, डेस्टिनेशन हो गया। नाउ डेस्टिनेशन है कौन सा एसजी, डीबीएसजी, तो सिलेक्ट डीबीएसजी। ডেস্টিনেশনে অ্যাপ্লিকেশন সিকিউরিটি গ্রুপ সিলেক্ট করেছি, আর ডেস্টিনেশন এসজি তে ডিবিএসজি সিলেক্ট করেছি। ঠিক আছে, সার্ভিস, মানে উচিত তো আমার মাইএসকিউএল করা, বাট আমরা টেস্ট করার জন্য আরডিবি করছি। So security. हाँ? DBSG का वो बोले और कुछ देना चाहते हो अगर दूसरा कोई है तो। prompts. यस, देयर आर मल्टीपल ऑप्शंस कि आप एक ही नहीं मल्टीपल एप्लीकेशन सिक्योरिटी ग्रुप ऐड कर सकते हो। সার্ভিস আরডিবি সিলেক্ট করলে प्रैक्टिकली এখানে কিন্তু MySQL বা डेटाबेस का कोई एप्लीकेशन सिलेक्ट होगा, as we have not installed any database application, so we are just testing it using RDB। ठीक है, आप अगर चाहोगे, आपको अगर डेटाबेस आता है, so there are lots of database applications you can do, that is PostgreSQL, MySQL, MS SQL, whatever service you want, there are n number of services, MongoDB, कुछ भी एक, आप जस्ट टेस्ट करने के लिए you use आपका आरडीबी। ठीक है, পোর্ট নাম্বার দেখো 3389 নিচে অলরেডি, অ্যালাউ না ডিনাই, তাহলে এখানে সার্ভিসে আরডিবি সিলেক্ট করলে অ্যাকশনে অ্যালাউ হবে, সার্ভিস আরডিবি অ্যাকশন অ্যালাউ, আর কিচ্ছু করার দরকার নেই, অ্যাড। So my rule is added. Can you see? The rule is added already. Now, ever go to the web server. Now, this is my web server. ठीक है ना, ये मेरा वेब सर्वर है, and let's check the IP address of DB server. ये DB सर्वर है, इसका प्राइवेट IP एड्रेस आपको मिल जाएगा इधर पे, Yes. ये देखो 172.19.20.4. So now if I copy the public IP address of this, if I copy the public IP address, तो मैं DB सर्वर को एक्सेस नहीं कर पाऊंगा, because no RDP is allowed from the internet. इंटरनेट से कोई भी RDP allowed नहीं है। This port having a public IP address, we have detached the DB server. See, error is there. Database server is detached from the internet. Internet में public IP है, accessible only through web server है। तो web server में जाके हमको टेस्ट करना पड़ेगा कि whether I can connect to the database server or not. So this is, सर कैसे ये बंद हुआ, मतलब सर फिर से बोलो, ये प्रोसेस कैसे हुआ सर, मतलब वो उसको ब्लॉक कैसे हुआ पब्लिक? अलाउड नहीं है ना पब्लिक से। पब्लिक इनबाउंड में कहा आरडीबी हमने हटा दिया था ना। डीबी सर्वर का एनएसजी रूल देखो क्या था, चलो देखो, देखो पहले ये रहा डीबी सर्वर, इसका नेटवर्किंग में जाओ, यहाँ पे नेटवर्क सेटिंग्स में आओ, नीचे आओ, कैन यू सी देयर इज अलाउ VNet इनबाउंड, अलाउ Azure लोड बैलेंसर इनबाउंड एंड डिनाई ऑल इनबाउंड। देयर इज एनी आरडीपी रूल? नो, only application security group is there. So now if I go to this web server and I can check the connectivity first, CMD ping 172.19.20.4. ফায়ারওয়ালের জন্য ইস্যুটা হচ্ছে, ঠিক আছে। Let me just check the MSTS here. 172.19.20.4. Can you see? You are getting RDP. DB admin. See, you have connected to the database server. So this is the beauty of application security group. By default कुछ नहीं होगा, अंदर से जो भी होगा। बाहर वाले के लिए सर्विस ऑफ है, अंदर में जिसको चाहिए वो ऐसे एक्सेस कर सकता है। दोनों अलग सब नेटवर्क में है, वो 192.168.20.4 है, उसका 10.4 है। डजंट मैटर, व्हाई?
because ये देखो, we have connected it to through the public IP address, but we have connected the DB server with the private IP address. ठीक है? सर इसमें पब्लिक आईपी की जरूरत क्या है? पब्लिक आईपी की जरूरत क्यों? क्योंकि पब्लिक आईपी का जरूरत इसलिए है कि वो सर्वर को नहीं तो एक्सेसिबल कैसे होगा? पब्लिक आईपी होगा तो ही इंटरनली, VPN जैसा चीज है। तो ये तो इंटरनली एक्सेस लेना है सर, वेब सर्वर से डेटाबेस सर्वर से, तो उसको पब्लिक आईपी। पब्लिक आईपी को अगर तुम डिसएसोसिएट भी कर दोगे ना, तभी कोई दिक्कत नहीं है। वही तो सर, हाँ वही, पब्लिक आईपी को अगर तुम डिसएसोसिएट नेसेसिटी नहीं है सर। जरूरत ही नहीं। ওরা তো স্যার ইন্টারনাল কমিউনিকেশন Yes, তাই তো ইন্টারনালের জন্যই তো করা, এটা দরকার নেই পাবলিক আইপি, ডিসঅ্যাসোসিয়েট করে দেয় তাহলে হবে। আমি তোমাকে দেখিয়ে দিলাম যে পাবলিক आईपी থাকা সত্ত্বেও তুমি অ্যাক্সেস পাবে না। मैं आपको ये दिखाया कि पब्लिक आईपी एड्रेस रहते हुए भी एक्सेस नहीं आपको एक्सेस नहीं हो पाएगा। ठीक है, तो ये रहा हम लोग का ASG का लैब। ठीक है, लेट्स डिस्कनेक्ट दिस। So this is the thing, टेस्टिंग लिख देते हैं इधर। कोई नहीं वाला मालिक जो है हम लोग सब करेंगे। But web server can access DB server using प्राइवेट आईपी। ये लिख के रखो, इसको लिख के रखो। सर अगर पब्लिक आईपी से हटा देंगे तो उसका तो जो थ्रेट है एक्सेस होने का या फिर हैक होने का, तो ऐसे ही और वो कम हो जाएगा सर। हाँ, लेकिन उसको इंटरनेट में एक्सेसिबल उसको एक्सेस रखना चाहिए, फिर जो कहाँ हम लोग का टेस्टिंग एनवायरनमेंट है ना, रियल टाइम पे चाहिए होगा। जैसे कि मान लीजिए कोई इंजीनियर है, फॉर एग्जांपल जैसे हम लोग का डेटाबेस में हम लोग वेबसाइट तुम तो ऐसा एप्लीकेशन सिक्योरिटी ग्रुप भी तुम्हारा हो सकता है ना कि पर्टिकुलर नंबर ऑफ मैक एड्रेस कैन अलाउ, यस सर तभी तुमको ऑन कर सकते हैं ताकि मुश्किल तो वही है हर जगह पे, है ना। किंतु है तुम्हारा डेटाबेस सर्वर तुम्हारा डेटा सेंटर पे, तुमको अगर उसके अंदर कुछ कॉन्फ़िगर करना होगा तो उसके लिए तुम रूल बना के एक्सेस दे सकते हो, पब्लिकली एक्सपोज नहीं रहेगा, बट दैट विल बी एक्सेसिबल फॉर सम पर्टिकुलर पर्सन, बिकॉज वो लोग तो सारा टाइम पे माइक्रोसॉफ्ट डेटा सेंटर पे ढुकते ही नहीं ना उधर के। सर्विसिंग जो होगा, जैसे कि मान लीजिए कोई इंजीनियर बाहर है, जैसे हम लोग का वेबसाइट पे बात है माइस्क्यूएल, जब हम लोग इसका डेटाबेस में ट्रिपल चेंजेस कर दें या कुछ टेक्निकल एरर होता है, तो मान लीजिए हम बाहर है, अपने को एक्सेस करना तो कैसे करेंगे? अगर डेटा सेंटर यूएस में, हम इंडिया में आए हुए हैं, कैसे एक्सेस होगा? तो फिर इस टाइम में या तो टाइम एक्सेस देना होगा ना, तो फिर आपको VPN बेसिस पे अलग से करना होगा। अब तो पब्लिक आईपी तुमको बजट में रखना पड़ेगा, नहीं तो उस टाइम पे पब्लिक आईपी खरीदने जाओगे कंपनी मानेगा नहीं। बहुत झमेला। मुश्किल ये जगह पे कंपनी मानेगा ही नहीं कि अभी क्यों पब्लिक आईपी चाहिए, आपको बोले थे नहीं चाहिए होगा, तो पहले से लेके रखना पड़ेगा, लगे ना लगे। यूज करे ना करे रखना होगा बैकअप के लिए। हाँ ইমার্জেন্সি বেসিস पे आपको रखना ही पड़ेगा उसमें। ঠিক আছে, তো এইটা আচ্ছা। এরপরে আমরা একটা সুন্দর জিনিস দেখবো, যেটা হচ্ছে রাউটিংটা দেখিয়ে দিতে হবে। ঠিক আছে, হ্যাঁ, বিনেট পিয়ারিং করবো এবার আমরা। आधा समझ में तो नहीं आएगा तभी क्यों क्यों नहीं आएगा? डेटा तो जीरो है। नॉट रिक्वायर्ड, हो तब ठीक है। नॉट रिक्वायर्ड। क्लाउड में कुछ नहीं चाहिए, বেসিক নেটওয়ার্কিং কনসেপ্ট থাকলেই হয়ে যাবে ক্লাউড। এখানে কি স্যার রাউটার চলবে? তো ওসব কিছু লাগবে না, দেখ না देखते থাক না কিচ্ছু লাগবে না, ওইসব কি ভাবছিস তুই? সহজ জিনিস, শুধু একদম সহজ।
এটা হয়ে গেল তাহলে কি নাই কি তুই ভেবে ফেলেছিস রাউটিং শুনে না না রিপিট করতে চাইছে বাবা রে বাবা এসব না না নেক্সট কনসেপ্ট ইজ ভিনেট পিয়ারিং নেক্সট কনসেপ্ট ইজ ভিনেট পিয়ারিং আচ্ছা এবার কথা হচ্ছে व्हाई वी नीड बिनेट पियरिंग बिनेट पियरिंग का जरूरत क्या है बिनेट पियरिंग का जरूरत ये है कि हो सकता है मेरा दो रीजियन पे ठीक है दो अलग रीजियन पे अलग अलग वर्चुअल नेटवर्क है आई हैव VNet on East US I have VNet on let's say Central US तो दोनों रीजियन अलग है but I have some resources on East US and I have some resources on Central US so if I want to connect them हो सकता है कंपनी का रिक्वायरमेंट है रिसोर्स कुछ इस लोकेशन पे है रिसोर्स कुछ दूसरा लोकेशन पे है इफ यू वांट टू कनेक्ट देम हाउ विल यू डू इट यूजिंग ए राउटर तो यहाँ पे राउटर नहीं चाहिए वी हैव ए सॉफ्टवेयर बेस्ड राउटर हियर जिसको यूज करके हम लोग ये काम बड़े आसानी से कर सकते हैं सो हाउ वी आर अच्छा तो VNet पियरिंग कैन बी ऑफ टू टाइप्स एक तो है रीजियोनल VNet पियरिंग और एक को हम लोग बोलते हैं ग्लोबल VNet पियरिंग रीजियोनल VNet पियरिंग एक ही रीजियन पे दो अलग वर्चुअल नेटवर्क के बीच में होता है मतलब VNet पियरिंग क्या होता है कनेक्टिंग टू इसका सिंपल मतलब ये है VNet पियरिंग मतलब कनेक्टिंग टू VNets ठीक है इसका सिंपल मतलब यही है कनेक्टिंग टू VNets टू ईच अदर नाउ इसका टाइप व्हाट इज द टाइप ऑफ VNet पियरिंग Type number 1 is regional जो VNets inside a single region can be connected together like example suppose my region is East US I have two VNet, VNet 1 and VNet 2. ये ऐसा कनेक्टिविटी अगर चाहते हो we call it regional VNet peering and there is second global VNet peering. global VNet peering भी है जिसमें क्या होगा VNets in multiple but different location করি in different location can be connected together माने मेरा पहला रीजियन is East US and এটা रीजियन 1 है मेरा and region 2 is my let's say ধরো ইন্ডিয়া নিচ্ছি সাউথ ইন্ডিয়া they will be connected মানে एक VNet मेरा ईस्ट यूएस में रहेगा एक VNet मेरा साउथ इंडिया में रहेगा दोनों को कनेक्ट करेंगे ऐसे ঠিক আছে তো প্রশান্ত মহাসাগরের উপর দিয়ে কেবিলটা কিরকম ভাবে ফেলতে হবে আজকে আমরা দেখব হ্যাঁ ল্যান্ডিং স্টেশন গুলো যেখানে হয় স্যার ওখানেও কি মানে ইয়ে করা দেখ কানেক্টেড তো আছে কিভাবে এরকম মোটা ফাইবার অপটিক এর কেবিল থাকে ওই কেবিল সমুদ্রের তলা দিয়ে ফেলা থাকে হ্যাঁ ল্যান্ডিং স্টেশন গুলো যেখানে হয় ওরা তো এসে এক জায়গায় ল্যান্ড না না ওখানে না সমুদ্রের মাঝে মাঝে স্টেশন আছে এরকম না যে সমুদ্র ফাঁকা কেউ কোথাও কিছু নেই এরকমটা নয় কেউ প্র্যাকটিক্যালি এটা ডিসকভারি চ্যানেলের খালি দেখায় ডিসকভারি চ্যানেল ওই অংশটাই দেখায় যে অংশটা সমুদ্রটা পুরো খালি রয়েছে বাট ইন্ডাস্ট্রি হিস্ট্রি টিভি দেখবি বা হাউ দিস ইজ মেড বলে একটা ডিসকভারিতে প্রোগ্রাম হয় একটা प्रोग्राम एक डिस्कवरी में एक प्रोग्राम आता है हाउ इट इज मेड बा हाउ दिस इज मेड ऐसा कुछ हर कुछ इंडस्ट्री दिखाता है उधर पे कि हाउ पेपर इज मेड टॉफी कैसे मेड किया जाता है फाइबर ऑप्टिक कैसे मेड किया मतलब एवरीथिंग हाउ इन बिग इंडस्ट्रीज आर मेड পুরো একদম ইন্টারনাল স্ট্রাকচার দেখায় শর্ট ফিশিং দেখবে কিভাবে করে ওরে বাবা একটা ছুঁচো মতন একটা এরকম একটা লম্বা এরকম এক এটা শর্ট ফিশ বলতে हम लोग उसको तो शॉर्ट फिशिंगটা দেখবে
টুনা ফিশিং দেখবে, কোথায় সমুদ্রের ভিতরে জাপানে হয় শপিং, ওইটাই জানে, মাছ বললেই ও জেনে যায়। জাপানে হয় আর ওই তাইওয়ান, ওরা দুজন ইম্পোর্ট করে। টুনা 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 খুব কস্টলি মাছ। সবথেকে বেশি export। মাছটাকে দেখতেই কেমন পান, আমি খেতেও পারবো কিনা জানি না। একটু লাল একদম। আর সবচেয়ে সবচেয়ে কোয়ালিটি বেশি চেকিং হয়, একটা মাছ যখন ধরে তুই নিয়ে যাবে না, যে কিনবে তার আগে কোয়ালিটি চেকিং করবে, তারপর মাছটাকে কিনবে। হ্যাঁ ওটা টুনার জন্যই হয় একমাত্র। হ্যাঁ স্যামনে হয়। ওদের পুরো মার্কেট আছে। আরে স্যামনেরও মার্কেট আছে, পৃথিবীর সবচেয়ে দামি মাছ স্যামন। অরেঞ্জ কালার। হ্যাঁ orange color। স্যামনের ভাই অনেক স্যামন কি বলতো, স্যামনকে বলবো কিরম ভাবে সহজে মনে রাখতে হবে। স্যামন হচ্ছে ইংরেজ ইলিশ মাছ। হ্যাঁ, আমাদের যেমন এখানে ইলিশ মাছ আসে পদ্মাতে, অমনি স্যামনও আসে মাইগ্রেট করতে, একদম সেম জিনিস কিন্তু। চলো, এটাও বোঝা গেছে। তাহলে আমরা দুটোই ট্রাই করব, একটা রিজিওনাল ভিনেট পিয়ারিংও ট্রাই করব, একটা ग्लोबल विनेट पियरिंग ट्राई करो। हमारे इंफ्रास्ट्रक्चर है, हम लोग का जो इंफ्रास्ट्रक्चर है इधर पे आरजी, हम लोग आरजी 1 पे करेंगे, लेकिन हम लोग का ऑलरेडी जो एएसजी एनएसजी वीएम जो भी है, हम लोग उसको टच भी नहीं करेंगे। हम लोग एकदम फ्रेश सेटअप बना के करेंगे, ताकि आपको कोई कंफ्यूजन ना हो, कोई कंफ्यूजन ना हो कि भाई ये क्या था, उसके साथ में क्या है, कुछ नहीं, एकदम फ्रेश फ्रेश करेंगे। So coming to now coming to virtual network, তো first step for configuring, তাহলে আমরা কনফিগার করছি, কি কনফিগার করব আমরা, কনফিগারিং রিজিওনাল ভিনেট পিয়ারিং, কনফিগারিং রিজিওনাল ভিনেট পিয়ারিং। ঠিক আছে, এইটা হেডিং করো ফার্স্ট, মেক এ হেডিং অফ দিস, কনফিগারিং রিজিওনাল ভিনেট পিয়ারিং। প্রস্তুতি বুঝতে পারছো তো? হ্যালো দীপঙ্কর, বুঝতে পারছো? হ্যালো 1 2 3, কেউ নেই? আনমিউট করেছিল প্রতীক, কিছু বলো। হ্যালো ম্যাডাম, নমস্কার। কিছু বলে না, হ্যাঁ কিছু শুনতে পাচ্ছি না প্রতীক তোমার এন্ডে। স্যার মনে হয় মাইক্রোফোনটা একটু প্রবলেম করছিল। আচ্ছা আচ্ছা, সব জায়গায় করে এখানে আসে না। কে গো? কেন এরকম লোকের নাম বলো সকালে? আচ্ছা, এইটা হচ্ছে আমাদের ইস্ট ইউএস। ঠিক আছে, এটা আমাদের রিজিয়ন হচ্ছে কোনটা, রিজিয়ন ইজ ইস্ট ইউএস। ইস্ট ইউএস এর আন্ডারে আমরা দুটো ভিনেট তৈরি করব। ঠিক আছে, so this is going to be my অফিস ভিনেট, মানে এখানে অফিস গোয়ার্সরা বসে, ডে টু ডে জব যারা করে, and this is my data center VNet, DC VNet। ঠিক আছে, or what we need to configure, we need to configure ठीक है, हमको VNet peering configure करना है। क्लियर? चलो, স্টেপ খুব ইজি, এক এক করে লিখতে লিখতে যাই এখানে। স্টেপ 1, number 1 is create 2 VNets। First step, create 2 VNets।
না স্যার ওয়াইফাই তে কানেক্ট করে দেখবেন আপনার কানেকশন তোদের কাছে রাখতে পারবি নেই স্যার রেটিং অলটা করলি ওখানে হাতই হ্যাঁ আছে তো could connected to device can provide internet স্যারকে বল হয়ে গেল create 2 minutes number 2 create one subnet in each minute create 2 virtual machine for each minute ठीक है देख लो 2 विनेट बनाएंगे एक विनेट का नाम देंगे ऑफिस विनेट एक विनेट का नाम देंगे डीसी विनेट ऑफिस विनेट में एक सबनेट होगा ठीक है एंड डीसी विनेट में एक सबनेट होगा ऑफिस विनेट का सबनेट में एक वर्चुअल मशीन को अटैच करना है एंड डीसी विनेट का सबनेट में एक वर्चुअल मशीन को अटैच करना है पहले ये काम करना है पेयरिंग का बाद में आता है देखो तो मेरे पास ऑलरेडी एक जेड विनेट है इसको हम कुछ नहीं करेंगे विल क्रिएट ए न्यू विनेट RG1 ভার্চুয়াল নেটওয়ার্ক কি নাম ছিল অফিস বিনেট নেক্সট এখানে রিজিয়নটাও দেখে নেবে ইস্ট ইউএস থাকছে নেক্সট নেক্সট আমরা নিচ্ছি 192.168.10 আচ্ছা 0.0 ডিফল্ট সাবনেটটাকে ডিলিট করে দিলাম অ্যাড সাবনেট কি নাম ছিল সাবনেটটা আমাদের সাবনেটের কোনো নাম ছিল না আমাদের তাই তো তাহলে আমরা দিচ্ছি ডিএসি সাবনেট ডেস্কটপ সাপোর্ট ইঞ্জিনিয়ার সাবনেট দিলাম and starting IP address will be 10.0 ঠিক at করে সিআইডি 24 ডেজ হুম হয়ে গেছে একটা डिप्लॉयमेंट मैंने सबनेट की एक बार देखे ना सबनेट में जाके एक बार देख लो आपका सबनेट आया कमिंग टू विनेट अगेन ऑफिस विनेट ऐसे कैसे डीसी विनेट नेक्स्ट नेक्स्ट এটা 192 রেঞ্জে দিয়েছিলাম না এটা 172 দিই 172.20.0/16 60 ঠিক আছে অ্যাড সাবনেট ডিসি তো তার বললাম সার্ভার সাবনেট ঠিক আছে সার্ভার সাবনেট বানালাম 172.20.10.0 add review and create পঙ্কজ যেখানে গেছে সেখান থেকে 1 কিলোমিটার দূরে সিংহ নিয়ে যাবেন কি বলছো
তারপর ও আমাকে মানে একটা পেট্রোল পাম্পের ওখানে এসছিল, সিসিটিভি ফুটেজে ধরা পড়েছে, আমাকে পাঠিয়েছে, বলে খুব চিন্তায় আছি ভাই জানিস, মাঝে সাঝে ওদের যে সাইড গুলোতে কাজ হয় বলে মাঝে সাঝে হাতি চলে আসে, ওদের যে রিপোর্টিং আছে, সে নাকি একদিন বাড়ি ফিরছিল, বলে রাস্তার মাঝখানে একটা 20 ফুটের অজগর সাপ শুয়ে আছে। কোথায় ও কাজটা করছে? পুরো অ্যানিমাল প্ল্যানেট এক্সপেরিয়েন্স। কোন স্টেটে? ও এতে আছে ছত্তিশগড় বোধহয়, ছত্তিশগড় তো পঙ্কজ আছে ছত্তিশগড়ে। LNT এলএনটি। জঙ্গল এলাকা। বাড়িতে থাক, যাবি না, বেরোবি না কোথা। অ্যানিমাল প্ল্যানেটে দেখা ভালো নাকি না? জঙ্গল ফঙ্গল কোনোদিন শুকনো সিংহ আমাকে মুখে করে নিয়ে চলে গেছে। না ছি ছি, আমি বলো না। দেখো ভার্চুয়াল মেশিন ক্রিয়েট অ্যাজুর, দুটো ভিএম বানাচ্ছি 2 মিনিটের মধ্যে। এই দেখুন এই দেখুন। চিতা হয়েছিল লেপার্ড। সিংহ মানে সিংহই বলছে। আর ও যেখানে থাকে সেখান থেকে মাত্র 1 কিলোমিটার দূরে। কোন ন্যাশনাল পার্ক আছে পাশে? ন্যাশনাল পার্ক কোথায় যাবে? পাশে জঙ্গল আছে। কে বললো? জঙ্গল। আরে ওখানে আর ওর যেখানে মানে থাকার জায়গাটা দিয়েছে, তার একদম পেছন থেকেই জঙ্গল আর পাহাড় শুরু হচ্ছে। জানলা দিয়ে বাঘ ঢুকে যাবে। বলে বাঘ যেখানে সেখানে আসে না। সিংহটা দেখি একটু। হ্যাঁ, দুর্গুণা সিংহ আছে, তুমি যেটা চাইছো সেটা নয়। এই কি কথা সবাই এখন সিংহ দেখবে। একটা কুকুরকে, ও না এটা কুকুর। এত আনহেলদি কেন? এটা আমি বলছি কেন, এটা এশিয়াটিক লাইন, তাই এশিয়াটিক লাইন আনহেলদি হয় না। না, রোগা পাতলা হয়, তুই যেটা চাইছিস ওটা একদম সেইটা ওখানে, কেন? গিরে তো আছে। ওটা তো এশিয়াটিক লাইন। এই দেখ চেহারাটা, ও দারুণ। দারুণ যে আছে তার অবস্থা খারাপ, দারুণ হচ্ছে। রিপোর্টিং আছে বলে সে একদিন রাত্রিবেলা বাড়ি ফিরেছে, বলে 20 ফুট অজগর সব রাস্তা পেট্রোল পাম্পে। ওই পিছনে নিয়ে মাপলো নাকি বুঝবি? ডিসকভারি হয়ে গেছে। এটা কোথায়? এটা ছত্তিশগড়। যেটা আগে সিংহ। না না, এটা সিসিটিভি ক্যামেরার ফুটেজ। করা যায় তো, এরকম তো ঘোরে সিসিটিভি ক্যামেরা। পেট্রোল পাম্পের ভিতরে যারা ছিল তারা মনে হয় ঢুকে গিয়ে ঘোরাচ্ছিল। তুই তাহলে কি করছিস? কি বলবো? ওই দিন খুঁজে ফেলতো, আমি বলছি ও কি করতো। বলে আর নয়, অনেক হচ্ছে। এই দেখো, এই প্রথমটাকে আমরা অফিস মিনিটে রাখছি। হ্যাঁ ঠিক আছে। करके वापस হ্যাঁ, বলে আপনি থাকুন। নিজেকে শঙ্কর শঙ্কর মনে হয় না? ব্ল্যাক নাম্বার তো ওখানে নেই না। সেই বলছি, নিজেকে একটা পঙ্কজ, তো শঙ্কর নয় তো। পঙ্কজকে ফোন করতে হবে তো। করবেন। শঙ্কর হেভি হেভি ঘটনা ঘটছে। কিরকম? ওর ওখানে তো সিংহ বেরিয়েছে, ওর পাশেই একটা বললো কোন জায়গাতে, বলে ওখানে আবার রাত্রে এখন প্রায় দিন নেকড়ে দেখা যাচ্ছে। হ্যাঁ, ওটা তো খবরও দেখাচ্ছিল। ওখানে নেকড়ের জন্য মানুষ তো রাত্রিবেলা দেখলে সব লাঠি বাটি সব মশাল ফসল ও বলবে সন্ধ্যাবেলা খাওয়া দাওয়া করে আর ঘর থেকে না বেরোতে। ওখানে মানে ওরা খাবার টাবারও দেয়? জেগে আছে। তাহলে আবার কি? 5টা বেরিয়েছিল, 3টেকে ধরেছে, আবার 2টো পুরো হয়েছে। যা তোরা ঘর বাড়ি বানাতে শুরু করেছিস, জঙ্গল ভেঙে দিয়ে, ওদের আর কি দোষ? ঠিক আছে, এটা হয়ে গেল। তাদেরকে তো থাকতে দিতে হবে। ভিডিওটা পাঠা, ভিডিওটা পাঠা, আমাকে দেখাবো। চেকিং এর প্লেসমেন্টে অ্যানিমেল প্লেসমেন্টে দেখো একটা ভিএম তৈরি হয়ে গেছে না। বাবা আমার কেমন লাগছে একটা। পঙ্কজ ভিডিওটা পেলে কোথা থেকে? দেখো BM0টা হলো তো, এখানে BM01, নেক্সট একটা বানাচ্ছি BM02। হ্যাঁ,
দুটো গেম দুটো আলাদা দুটো গেম দুটো আলাদা আলাদা ভিন্নটাই হুম Anyone planning? इसीलिए आजकल वगैरह आ गया দেখো এর ভার্চুয়াল নেটওয়ার্কটা আমরা ডিসি বিনেট রাখছি, সার্ভার সাবনেটই আছে, পাবলিক আইপিটা ডিলিট হবে। এই বিএমটা তৈরি হতে যে সময়টা লাগে বাকি তো আর কিছু না। सर एटलीस्ट हम लोग का लोकल से तो बहुत बेहतर है बहुत अच्छा। अब एक सप्ताह क्लास चला जाता है इसमें হ্যাঁ আচ্ছা দুটো সার্ভার ল্যাব সেট আপ করতে মোটামুটি মাথা খারাপ হয়ে যেত, এই এত কিছু যে হবে। নাইটমেয়ার ওগুলো। পাঠিয়েছো ভিডিওটা পাঠিয়েছো? ক্যামেরাম্যানের মতো দাড়ি ফাড়ি করেছে চলে যাবে ক্যামেরা নিয়ে গেল तो बाद में शुरू करते রাত্রিরে ঘুরতে পেরেছিল। দেখো लाइव क्लासेस बनाएंगे उसमें और कुछ बात অনেকদিন বাইরের হাওয়া খাইনি, জঙ্গলের বাইরে হুম। এসেছিল लाइव क्लास দেখো এই দুটো বিনেট তৈরি হয়ে গেছে, এই দেখো দেখো হুম। এই দুটো বিনেট তৈরি হয়ে গেছে, বিনেট 0 BM01 BM02, BM01 is connected to office binet and BM2 is connected to the data center binet. So now first of all we'll check the IP address and check the connectivity that they will not get the connectivity. हम लोग क्या करेंगे, पब्लिक आईपी है इसको कॉपी किए, just let me access it here as the admin. আমি এটাকেও কানেক্ট করে নিলাম, and I will also connect the second virtual machine as well. স্যার এটা কি ফিজিক্যাল মেশিন হুম? মানে মানে বলো বলো কি বলছো বলো। ফিজিক্যাল মেশিনের সাথে ফিজিক্যাল মেশিন থেকেই তো কানেক্ট করি আমরা, ও আমাদের কাছে তো এই সিস্টেমটাই আছে, আমরা অ্যাক্সেস করবার জন্য আরডিপি ইউজ করতে হয় অ্যাজ উই আর ইউজিং এ উইন্ডোজ বেস সিস্টেম। আচ্ছা দেখো এখানে আমরা ফার্স্টে ফায়ারওয়ালটা অফ করে দিই, যদি মনে হতে পারে যে ফায়ারওয়াল বন্ধ আছে বলে তাই, নাহলে বিনেট পেয়ারিং কিছু না। ফায়ারওয়াল ডট সিকিউর, ফায়ারওয়াল ডি হয়ে যাবে অটোমেটিক। এটাই চেয়েছিলাম জীবনে রে। টার্ন অফ ফায়ারওয়ালটা ডিটা অটোমেটিক হাত দিয়ে পড়ে গেল। चलो CMD आईपी कॉन्फ़िग करते हैं पहले। 10.4 है, पहले देख लेते हैं ये अपना गेटवे पिंग कर रहा है कि नहीं, 192.168 से जरूर करेगा। गेटवे पिंग বন্ধ রেখেছে ওরা হবে, অ্যাক্সেস তো হচ্ছে ইন্টারনেট থেকে, তার মানে ঠিকই আছে। চলো দেখ এটা কানেক্ট করে নিয়েছি আমরা, and I am connecting to the second VM as well, VM2. Public IP is the admin. जेड जर्मनी में जी बोलते हैं जेड को AZ जी सर कोई बोलता है, अमेरिकन इंग्लिश है ये। यस ब्रिटिश इंग्लिश में Z बोलते हैं, अमेरिकन इंग्लिश में Z बोलते हैं। 0 को O बोलता है, 365 को 365 ऐसा बोलता है। ওরা ওদের ওটা অ্যাকসেন্ট,
ইংলিশটা তো বলাই যাচ্ছে না। না হবে না, नहीं तब पैसा देके नहीं सीखेंगे, पैसा देके सीखेंगे। হয়ে গেল, ফায়ারওয়াল অফ করে দিলাম। अच्छा এইবার इसका जो पब्लिक आईपी है 172.210, ये पब्लिक आईपी टा और इसका प्राइवेट आईपी कितना है 172.20.10.4। हमरा ये पहला वाला सिस्टम से ये जो मेरा पहला वाला सिस्टम है, तो दिस इज माय फर्स्ट वर्चुअल मशीन। पिंग उसका सेकंड वाले का पब्लिक आईपी या सेकंड वाले का प्राइवेट आईपी 172.20.10.4 ना कि रमी আছে 172.20.10.4 আপনার নেই পাবলিক আইপি, এমনি माइनस टी করে একটা কন্টিনিউয়াস বসিয়ে দিলাম। ठीक है, कंटिन्यूअस पिंग अभी नहीं आएगा रिप्लाई, पियरिंग करेंगे तो रिप्लाई आएगा। ठीक है, टाइम आउट कर हो रहा है, होने दो। एंड दूसरा वाला वीएम से भी पहला वाला वीएम का पहले पब्लिक आईपी देखे ना 192.168.10.4 হবে, Yes, হ্যাঁ 10.4 ই আছে। জাস্ট একবার চেক করতে করতে চলো। পাবলিক আইপি যেমন দেবেন, প্রাইভেট আইপি যেমন দেবেন, ওটাই পাবলিক আইপির মধ্যে বুঝতে হবে। কি বলে? ও 92 আপনি তো 192.168.10.1 দিচ্ছেন, ওখানে 4 হয়ে না 10.1 টা গেটওয়ে নেবে, আমি রেঞ্জটা দিয়েছি 0 1 2 3 রিজার্ভ, একটা গেটওয়ে, একটা ডিএনএস আর একটা ইন্টারনাল কমিউনিকেশন, এই তিনটে রিজার্ভ হয়ে যাবে। 4 থেকে তুই পাবি ইউজেবল অ্যাড্রেস 251টা পাওয়া যাবে। ক্লাউড তিনটে অ্যাড্রেসকে রিজার্ভ করে নেবে 1 2 3, 4 থেকে তুই পাবি। দেখ পিং হচ্ছে না তো? স্যার এখানে তো ডেস্টিনেশন হোস্ট আনরিচেবল হওয়ার কথা। কেন ডেস্টিনেশন কারণ আমার তো দুটো আলাদা আলাদা ভিনেটে আছে, আছে? তারা তো পুরো তাদের মধ্যে তো রাউটিং এনেবল করা ডেস্টিনেশন হোস্ট আনরিচেবল ল্যানে হয় দাদা, ল্যানের ক্ষেত্রে দেখাবে। ল্যান না। হয়ে গেল। এবার এবার লেখো স্টেপ ভিনেট পিয়ারিং। এবার ভিনেট পিয়ারিং এর स्टेप লেখो। सिलेक्ट एनी विनेट, जी कोई भी एक विनेट सिलेक्ट करो, सिलेक्ट एनी विनेट। अच्छा, से हम लोग ऑफिस विनेट सिलेक्ट करते हैं, सिलेक्ट ऑफिस विनेट করলাম, দাঁড়াও কোথায় আছে, এই যে পিয়ারিং। আচ্ছা পিয়ারিং সিলেক্ট করেছি, দেন অ্যাড। ठीक है, पियरिंग लिंक नेम, लिंक का एक नाम देना पड़ेगा, लिंक 1। ठीक है, सब्सक्रिप्शन पे एज यू कोई আছে, वर्चुअल नेटवर्क, जो विनेट में बैठे हो उस विनेट को सिलेक्ट करना है, लोकल विनेट। ऑफिस विनेट না না না, এটা ডিসি বিনেটটাই সিলেক্ট করো, অপোজিট বিনেট को সিলেক্ট करना है। পিয়ারিং লিংক নেম লিংক 1, রিসোর্স ম্যানেজারে চেক হবে, চেক থাকবে, কিছু করার দরকার নেই। ভার্চুয়াল নেটওয়ার্কে ওই উল্টো দিকের বিনেটটা, যেটায় আছি সেটা নয়, जिसमें हूं वो नहीं, दूसरा वाला। হ্যাঁ, এবার রিমোট ভার্চুয়াল নেটওয়ার্ক পিয়ারিং, এখানে এখানে কিছু করার দরকার নেই, এটাও অ্যালাউ দিয়ে দাও। allow DC VNet to access office VNet, allow DC VNet to receive forwarded traffic from office VNet, allow। তো প্রথম দুটো allow করে দাও। এখানে অপশনটা পাল্টে দিয়েছে পুরো একদম,
ধুয়ে মুছে দিয়েছি অপশনটাকে। অপশন আরেকবার দেখান একটু। ফার্স্টে পিয়ারিং লিংক নেম দিয়েছি, লিখেছো? এখান থেকে ভার্চুয়াল নেটওয়ার্ক, অপোজিট ভার্চুয়াল নেটওয়ার্ক, আমরা কোনটায় আছি? অফিস ভিনেটে, আমরা সিলেক্ট করলাম ডিসি ভিনেট, ঠিক আছে? এবার এই দুটো চেক দিলাম, আছে? চারটেই চেক দিয়ে দাও। বলছে ভিপিএন, দাঁড়াও 1 মিনিট দাঁড়াও, বলছে ভিপিএন নেই, দরকার নেই, এটা দরকার নেই, দুটোই থাক। দুটো লিখেছো তো তোমরা? এবার নিচে এসো, এবার লোকাল ভিনেট ভার্চুয়াল নেটওয়ার্ক সামারি, পিয়ারিং লিংক নেম লিংক 1, এই দুটোকেই চেক দাও। পুরো অপশনটা পাল্টে দিয়েছে, আগে ভিনেট পিয়ারিং এর উইন্ডোটাই এটা ছিল না, ক্লাউডে। হ্যাঁ, একটা নিজেদের জন্য, একটা ওদের জন্য, স্ট্যাটিক রাউটিং করার মতন, একবার নিজের রাউটারে করতে, একবার পাশের রাউটারে গিয়ে করতে হয়, আছে? অ্যাড, বাকি দুটোকে চেক করে দেখা যাক কি হয়। লাস্টে কি অ্যাড করা আছে? দেখে নাও এখানে লিংক 1 ফুললি সিঙ্ক্রোনাইজড কানেক্টেড, এটা কি? वर्चुअल नेटवर्क गेटवे डिसेबल, देखिए अभी देखते हैं कम्युनिकेशन आया कि नहीं। ऑटोमेटिक सर दूसरे साइड नहीं करना, वेबसाइट तो हो गया। नहीं, क्यों करना होगा? और नहीं करना होगा, दोनों तरफ किए तो के अंदर ही दो आ गए। ये देखो, ये भी पिंग आ गया, क्लियर? ये रहा बिनेट पियरिंग। इसके बाद में हम लोग एक, ये तो ठीक है, हो रहा है, तो इसको डिस्कनेक्ट कर देते हैं, कंट्रोल सी, बंद है इधर से, जो भी है कंट्रोल सी, बंद हो गया, ठीक है? এবার আমরা ये तो एक रीजन पे ही हमने किया, ठीक है ना? ये तो हमने एक रीजन पे किया। नाउ यू कैन डू इट ऑन ग्लोबली, मींस दूसरा ही लोकेशन पे होगा, ठीक है? इंडिया 9:15 बजे। চলো করা যাক, চলো একটু তাড়াতাড়ি করছি। বিনেট স্টেপ তো একই, খালি রিজিয়নটা পাল্টাবো, তাই না? ক্রিয়েট, আমি তাড়াতাড়ি করলে কি হবে? তো হবে না তাড়াতাড়ি। না, সেন্ট্রাল ইউএস বিনেট করছি, সেন্ট্রাল ইউএস বিনেট, রিজিয়ন সিলেক্ট করবো এখান থেকে, সেন্ট্রাল ইউএস আছে, সেন্ট্রাল ইউএস, ঠিক আছে? নেক্সট, নেক্সট, one 192.168.0.0, add subnet, subnet 1 192.168 ধরো বললাম 100.0 একটা নিচ্ছি আমরা, add, next, next, create, এটা হোক। ভার্চুয়াল নেটওয়ার্কে আসছি, ক্রিয়েট, আসছি ভিনেট, আসছি ক্রিয়েট, RG1, নাম দিচ্ছি ধরো ইন্ডিয়া
minute, region, Yes, yes, yes. आ गया इंडिया नीचे है सर नीचे से और नीचे बोलो सर साउथ आ गया साउथ इंडिया Yes, sir. নেক্সট কাটু তুমি চাপ নিচ্ছ কেন তুমি শেখো তুমি চাপ নিও না স্যার এডব্লিউএস কিন্তু স্যার ইন্ডিয়াতেই করতে হলো নাকি ইন্ডিয়াতে করলে সেমই থাকে সবসময় এডব্লিউএস নর্থ ভার্জিনিয়ায় করবি না স্যার সবচেয়ে বেশি সার্ভিস অ্যাভেলেবেল আছে আমি বলছি শোনো আমার কথা আর ক্ষতি হয়নি তো আমার কথা শুনে আজ অব্দি? হ্যাঁ ক্ষতি হয়ে গেছে ক্ষতি হলো না আরে বলছি যে তুই তাহলে হ্যাঁ বললি। স্যার না অন্য কথা বলি বলছি কি, ওখানে স্যার দেখাচ্ছিল ওই কত মিলি সেকেন্ডে মানে আসছে Yes, sir. Ping करके sir. इसमें বেস্ট সার্ভিস নর্থ ভার্জিনিয়া নর্থ ভার্জিনিয়া ইজ বেস্ট যেখানে রং টার্ন শুটিং হয়েছিল না দেখো দেখো এই দেখো দেখো 172 16 0.0 রাখছি যা পারে থাক আমাদের কি আছে তুলে নিয়েছে নেক্সট নেক্সট দেখেছিস সব হ্যাঁ দেখেছি মাঝখান দিয়ে কাটলো আর নিয়ে চলে গেল সবগুলো দেখে জঘন্য সিনেমা ফাত বিকৃত মস্তিষ্কের সিনেমা এগুলো মানুষ কেটে ফেলছে খেয়ে ফেলছে মানুষের মাংস কাঁচা আঙুল ফাঙুল ছি আর বলো না রংটা শুধু কাটাকাটি মানুষ কেটে ফেলছে John, মাঝখান দিয়ে। sir. Oh, what a movie. হ্যাঁ नहीं देखा। এই যে সেন্ট্রাল ইউএস মিনিট হয়ে গেছে তৈরি আমাদের আর আমাদের এইটা তৈরি হচ্ছে এবার ठीक है जब ये तैयारी अच्छे हम लोग सेंट्रल यूएस मिनट के लिए एक वीएम बना के आते हैं वर्चुअल मशीन क्रिएट एजुल वीएम এটা কোনটা বলছেন এই গ্লোবাল মিনিট বিয়ারিং জাস্ট স্টেপ সেম জাস্ট দুটো আলাদা লোকেশন করছি যাতে তোমাদের বুঝতে সুবিধা হয় हाँ সাইন हाँ एक थोड़ा सा बात में VM03 इमेज লিনাক্স নিলে তাড়াতাড়ি হয়ে যাবে যদিও ধরো লিনাক্স নিয়ে নি তাড়াতাড়ি হয়ে যাবে লোকেশন ইন্ডিয়া নিতেই টাকা বাড়িয়ে দিই 6000 এটা তো এটা সেন্ট্রাল ইউএস रुको ওটা তৈরি হচ্ছে হতে দে না নেটওয়ার্কিং ডিসি মিনিট না তো আমাদের কোন মিনিট নেবো এটা না আমার সেন্ট্রাল ইউএস মিনিটটা দেখার কথা আপডেট হয়নি নাকি ওটা এখন সেটা তো দুটো আলাদা আলাদা মিনিট থাকবে হ্যাঁ না এখানে সেন্ট্রাল ইউএস মিনিটটা দেখাচ্ছেই না ক্রিয়েট হয়েছে হ্যাঁ এই তো সেন্ট্রাল ইউএস মিনিট রেডি এই তো ইন্ডিয়া মিনিটও এসে গেছে রিজিয়নটা এখান থেকে সিলেক্ট করতে হবে সেন্ট্রাল ইউএস না সেন্ট্রাল ইউএস লিনাক্স পাসওয়ার্ড এজ এ অ্যাডমিন কি রে বাবা না এটা না disk standard SSD next সেন্ট্রাল ইউএস নিচে ওই লোকেশনটা পাল্টাচ্ছিল না বলে হচ্ছে পাবলিক আইপিটা ডিলিট করতে হবে নেক্সট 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 ট্যাগ রিভিউ
ठीक है, এটা इसको होने देते हैं, इनिशियलाइजिंग में चले जाए पहले। बस ডিপ্লয়মেন্ট ইন প্রোগ্রেস বলে দিয়েছে, হোক। আমরা যাচ্ছি ভার্চুয়াল মেশিন, ক্রিয়েট Azure RG1, ভার্চুয়াল মেশিন নেম VM04, সাউথ ইন্ডিয়া দেখবে তো, इधर सेंट्रल इंडिया साउथ इंडिया, VM सब ठीक है, पासवर्ड नेक्स्ट, स्टैंडर्ड एक्टिविटी नेक्स्ट, इंडिया भी नेट सबनेट ले लिया, पब्लिक आईपी को खाली चेक लगाएंगे। देखो इसका चार्जेस बढ़ गया, सेम चीज, इसीलिए हम बोलते हैं इंडिया में मत करो, क्योंकि 40 पैसा बेची नहीं, सही कॉस्मोस डीबी क्या है? डेटाबेस, नॉन रिलेशनल डेटाबेस। ठीक है, डिप्लॉयमेंट इज प्रोग्रेस बोल रहा है, एक VM रेडी हो गया आई थिंक, हाँ ये वाला हो गया, तो हम लोग वर्चुअल मशीन में चलेंगे। आज VM बनाए देखो कितना सारा, कि बोलते থাকবে, আমি খেয়ে এসে ডিলিট করবো আরামসে, পরের ব্যাচ টুলবক্সে বসেই থাকতে হবে, পারবো তো না পাইথন কাজ করা কিছু, বলো প্র্যাকটিস করো। এটা ক্রিয়েটিং দেখো, এটা এখনো হয়নি, ডিপ্লয়মেন্ট ইন প্রোগ্রেস বলছে। তো আমরা ভিনেট পিয়ারিংটা কিন্তু করে ফেলতে পারবো, চলতে ভিনেট মে সেন্ট্রাল ইউএস ভিনেট, তাই তো, তারপর পিয়ারিং অ্যাড লিঙ্ক টু বা লিঙ্ক 3 নাম দিয়ে দিলাম, কোন ভিনেটটাকে করব, ইন্ডিয়া ভিনেট, এটাকে চেক দিয়ে দিলাম, আর একটা লিঙ্কের নাম দাও লিঙ্ক 4, এটাকে চেক দিয়ে দিলাম, that's it, इतना ही है। प्रोसेस सेम है, जस्ट रीजन दोनों का डिफरेंट रहेगा। एक सेम रीजन में करेंगे तो रीजनल विनेट पियरिंग, और मल्टीपल रीजन पे करेंगे तो ग्लोबल विनेट पियरिंग। तुम्हारा ऑर्गेनाइजेशन कहीं पे भी हो सकता है ना, ये है बात। ये विनेट पियरिंग इज रेडी, वर्चुअल मशीन इज आल्सो रेडी, जस्ट आई नीड टू एक्सेस द वर्चुअल मशीन, I need to access the virtual machine, ये पब्लिक आईपी এসে গেছে, অন करना है, আমি দেখো এদিকে, accept as admin, কি ভাঙচুর করছো, ঠিক আছে, আইপিএ দেখো, এর আইপি কত তুলেছে 100.4, তাই তো, আর একটা VM আছে তো, একটা VM হচ্ছে ভার্চুয়াল মেশিন VM4, এখানে পাবলিক আইপিটা, এই যে পাবলিক আইপি, ওপেন accept as the admin, हाँ ले ले, ये आ गया आईपीए, देखो इसका 172.16.0.4 करेक्ट है। Okay, now let me just check the connectivity, ping 19 क्या था, 192.168.100.4,
হয়নি এখন, হবে, দাঁড়াও, ফায়ারওয়ালের জন্য হচ্ছে। সিস্টেম সিটিএল স্টপ ফায়ারওয়াল ডি, ना सुडो मोडो नहीं चलाएगा, क्या हुआ नहीं? कनेक्ट हो गया क्या ये? कोई बात नहीं, ये कौन सा VM था, दूसरा वाला ना? बैच नंबर 64। sudo su systemctl stop firewall d, systemctl disable firewall d। इसमें रूट का पासवर्ड नहीं मांगा। तो sudo यूजर है ना, मूव कर सकता है। हो गया, अभी यहाँ से पिंग कंटिन्यूअस कर देते हैं 192.168.100.4। ঠিক আছে, হোক, এটা 2 নম্বর মেশিনটায় চলে যাই, এটা sudo su আগে systemctl stop firewall d, systemctl disable firewall d, ping 172.16.0.4। This is going to take some time, global VNet peering होने में। Can you see ping is there? देख लो, ना globally ना, time लगेगा। Now you can connect from east US to, sorry, central US to South India. Can you see? So this is how you can configure global VNet peering। ঠিক আছে তো? কোনো অসুবিধা? এই অবধি পরিষ্কার? আমি এখান থেকে এটাকে লগ আউট করে দিচ্ছি, কোনো কিচ্ছু ডিলিট করছি না, আমি একটু পরে आराम से बस बस डिलीट করবো। ऐसा लिख दे और वीडियो अभी तुम हम जहां भी जाएगा ना, थोड़ा रुकना, ठीक है? हमको याद रहना, तो सारा दिन चलते रहेगा ये। ও হাসছে, এই তোমাকে কি বলছি শুনছো? হ্যাঁ, তোমাকে এটাই বলছি যে আমি যখন এরপর এসে বক্সারের ব্যাচটা বসবো, আমাকে মনে করাবে স্যার ডিলিট করুন, কিছু ডিলিট করা হয়নি, ঠিক আছে? ধ্যান রাখনা, নাই তো আজকে পুরো স্যালারি চলে যাবে। চলো রাখছি আজকে এই পর্যন্ত, কালকে আমরা লোড ব্যালেন্সার পড়বো। हम डिलीट कर देंगे। না